พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ เฮาก็มาเบิ่งผลมันออกเมื่อคืนนี้เนาะพี่น้องเนาะ มันออกเมื่อคืนนี่พี่น้องเอ้ย ซุมเจ้าว่ามันออก 00 บ่ในวันนี้ ให้ 9 กับ 0 เนาะ มาแต่ 0 พี่น้อง แต่ว่าเจาะบ่เข้าเนาะ ออกเลขเบิ้ลเนาะ ออกเลขเบิ้ลพี่น้องเอ้ย 00 เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 25 เนาะพี่น้องเนาะ มื้อนี้เฮาก็ตามกันต่อเลยพี่น้อง ส่วนเมื่อคืนนี่ก็ตึงหลุดเนาะ ก็ต้องขอโทษขออภัยนะครับเนาะ เข้าแต่เด่น สำหรับลาวพัฒนาเนาะ งวดวันที่ 25 เด้อพี่น้อง 25 สิงหา 69 เนาะ ขออภัยเนาะ งวดวันที่ 26 เนาะ มื้อนี้ ไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮา สำหรับมื้อนี้เนาะ ให้เด่นพี่น้อง สำหรับตัวเด่นเนาะ บ่าวให้เด่น เด่น 1 กับ 2 เด้อพี่น้องเด้อ มื้อนี้เนาะ ให้เด่น 1 กับ 2 เด้อพี่น้อง เด่น 1 กับ 2 เนาะครับเนาะ ถ้า 1 มาก็สิมี 10 16 18 19 เนาะ ถ้า 2 มา 20 26 28 29 ชุด 3 ตัวพี่น้อง 028 ว่าสิเขียนไอ้ 628 เนาะพี่น้องเนาะ ก็เลยเป็น 268 ไป สำหรับเด่นมื้อนี้เนาะ เด่น 2 เด้อพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สวัสดีครับ